สมเชิญกุจจองคุณอยู่เรียกประกาศมันโตก็จำนาการในเตะพิธีสามนาคาพิพิษาดังดาวชมพูเดินมาดังรอบปีนี้ไอ้มนังปกุลวิติกาเตอร์มีตวีนอมกรดำนางดามนังรับประเภทนี้ได้เมียนมีตวีกาดำนางที่เปขีเนี่ยตัวสุดของกาซัวสมรมลึกดอนมีตวีทาการกัดตมกอลเคยบอกเอาอย่างไรลูกเมื่อไตรมีตวีเยียหยอบจังสมในเยียไอ้บ้านจุดดำไปเอาเนี่ยบกแพรไอ้บกแพรพิศาต้อนติมวยติปีตกกลุ่มเลียดขณีระเวียงกาบกแพรจำลายจะบอกดามันระดับนี้จำมวยนึงสมนูทำไมดำไปเอากะไอ้กะบกแพรนั่งบานออสกระดิองยมแรกกลวิติกาจุนเตมิตวีสมเชิญมิตวีดามันระดับนี้Oui, Monsieur le Président, avant de reprendre l'interrogatoire de M. Clanchy, je souhaitais poser une question à la Cour. La Chambre, dans son mai 1 septembre, les parties pouvaient, par une demande orale, demander à pouvoir interroger une partie, au-delà de ce qui concerne le procès, et sur des sujets plus généraux, donc le numéro 2 dans son est-ce que pour des raisons d'organisation et de bonne administration, il serait possible que les parties qui ont l'intention de formuler ce genre de demande le formule avant que notre commission soit adaptée notre interrogatoire en fonction de ce que sera l'interrogatoire des autres parties. Je pense que ce serait utile et que nous avons besoin de ce renseignement. Merci. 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 องจุนเรียบานจุนเรียบจุนโดยเฮยตามอนุสนะโดยลูกชายมิจวีบานเลือกหลังให้บรรทายไปเลยนี่องจุนเรียบานนายนอมกาลปีปรกไงจันอัมปีนิเตวิธีในกาสัวดังดาวหรือเวียงกาสัวดังดาวจมพูจุนจับเจ้าให้นังดังดาวจมพูสะใสหรือนังดาวมันนังรับวินีในขนมการจำนวนจุ่มเรียกในโครงการจำนวนจุ่มเรียกดำเนินการติมุยได้ยึงอาจหายมาอย่างเทียดทาโซนจำนวนเรื่องโซนโซนปีสละโซนมุยการสู่ดังดาวจะพูดจนจบเจ้าคือองจำเรียกบ้านกับรัฐตรมแต่เวียติมุยมุยเวียมาดองมุยเวียมาดองในปัญหาได้เลือกลางโดยเชียสถานการณ์เรื่องนี้ยังมันกับน็อตตรมแต่บรรดากระทักหันเตียงไล่ดายอังยมเรียบันบังควบอ้อยกลาบัญชีอ่านเนยอังเฮดประวัติปะกุมนิกัมพูชีได้เชียบบอังเฮดมีลักษณะตูตื้อให้นางสาวบดาประวัติสาวบดาระบบจนจบเจ้านิมุยนิมุยมีลักษณะได้ไหลนี่สำหรับจนจบเจ้าได้ไหลสำหรับการสู้ในดาวจะพัวสะใสหรือหนึ่งดาวมันดังรอดแบบนี้พิกีอาจสู้ผลเลียดก็มารัดตรำสนมเรื่องเลยโซนโซนปีสละโซนมุยคือบรรดาองค์เหตุอย่างไรได้เลือกยกมาทั่วสามนาคาสำรับดำนาคาตีมุยคือจุ่มเลียตีมุยหนึ่งจุ่มเลียตีปีแต่บรรดาได้เมียนไอกระซ้าได้จำเรียบประชุมรวยให้ตุ่มดองจะชบาให้ได้จะมันไอ้ใดมันชบาโนตีอ
simplement pour être certaine, donc si une partie a l'intention de demander de façon exceptionnelle de poser des questions sur d'autres sujets, la Chambre refusera en ce qui concerne M. Clanfitt. Parce que je crois savoir qu'au moins une partie souhaite poser des questions au-delà du sujet qui nous occupe aujourd'hui, et je voudrais être certaine que la Chambre n'autorisera pas ou autorisera le cas échéant, mais que nous sachions avant de poursuivre notre interrogatoire ce qu'il en est exactement. Pardon d'assister. Merci. អង្គជំនះដូចជាកម្រិតកំណត់នៅអង្គហេតុដែលជាប្រធានបទនៃការពិភាក្សាសម្រាប់សកម្មភាពដំណាក់កាលទី1នឹងច្បាស់លាស់ហើយហើយអង្គជំនះដូចបានជម្រាបតាមអនុសាសនាកន្លងមកថាភាគីទាំងឡាយណាដែលប៉ុនប៉ងក្នុងការសួរសំណួរទៅសាក់សីដើមម្ដងរដ្ឋបវិនីឬរដ្ឋជំនាញចេញផុតពីអង្គហេតុដែលអង្គជំនះបានកំណត់នៅក្នុងអនុសាសនារបស់ខ្លួនស្ដីពីបណ្ដាអង្គហេតុដែលនឹងលើកយកមកធ្វើសកម្មភាពសម្រាប់ដំណាក់កាលទី1គឺស្មើនឹងឬក៏ហៅម្យ៉ាងទៀតថាតំណរឿង002/01នោះទំនងជាមិនទទួលបានការអនុម័តយល់ព្រមពីអង្គជំរំជំនះឡើយពាក្យនេះមានន័យស្មើអត់Bonjour Monsieur le Président, Mesdames et Messieurs les juges, à ce propos je voudrais simplement demander à la Chambre d'éclairer les parties sur ce qu'elle entend par motif exceptionnel qui pourrait justifier que l'on aille au-delà des questions qui sont relatives à la première partie du procès. Que ce soit aujourd'hui ou plus tard, ça nous intéresserait de savoir ce qu'on peut entendre par motif exceptionnel de manière à préparer adéquatement les questions pour les différents témoins et parties civiles. Je vous remercie. May I be heard, Mr. President? Because I believe the questions that have been asked this afternoon have already been answered at the informal file management meeting. There's no reason to waste time in this courtroom on these matters. If someone wishes to go beyond the scope, certainly they can seek leave. That leave should be done well in advance so nobody is ambushed. And that would give your honors an opportunity to decide whether to grant that leave or not. But the second question was particularly answered a couple of times, so those who have posed the questions regrettably were not at the informal trial management meetings. We will be happy to provide them with the minutes that we took of those meetings. យើងខ្ញុំរីករាយនឹងផ្ដល់ជូននូវកំណត់ហេតុដែលយើងបានកត់ត្រាទុកនៅក្នុងកិច្ចប្រជុំរៀបចំសកម្មភាពនោះថាតើបញ្ហាទី2នេះបានពិភាក្សាគ្នានិងដោះស្រាយដោយរបៀបណាបើសិនចង់បានខ្ញុំអាចជូនបានអរគុណលោកមេធាវីមេធាវីតំណងជាច្បាស់លាស់ហើយលើបញ្ហានេះហើយអង្គជំនះបញ្ជាក់បន្ថែមទៀតដើម្បីឲ្យកាន់តែច្បាស់លើបញ្ហានេះគឺសូមមើលអង្គហេតុដែលបានកត់ត្រានៅក្នុងឯកសារ E124/7.1/correct 2នេះជាអង្គហេតុ
กันซ้อมองให้ได้องจมเรียบานกับนัดเพื่อการเลือกยกเมื่อวิพิษาดังดาวในขนมดำนักกาลตีมุยให้จำในไอ้ปัญหาเซนเตียดได้อาเลียดเจนพอดปีกาสัวดังดาวในองค์ให้ได้เมียนเลยโกดสมกอลโดยยังบานบังไฮนี่พิคีอาสนาสมพิสนาสมนู้คือเตาบังไฮอย่างพิไฮกะละติสะวิเศษแต่งลายได้เขียนมูลละเฮ็ดนอมเอาล้วนสมโดยแน่หายกาบัญเชนี้คือบนไทม์เทียนโดยลูกเมตวีกาเปียกใดอันตรายจิตกาเปียลูกอิงสรีบานบัญเชเฮยยังเมียนเตียงอนุสานะยังเมียนเตียงกันไปจุ่มดอกใหญ่เคลือพลกาเจ้าแห่ดับใบกับน็อตในใบแผ่นในขนมกาฟื้นสัมนาคาในกาบอมใบกิจดำเนินการในเตปิธีเชียร์ในโดยเช่นดำใบผลเลื่อนกิจดำเนินการในเตปิธีอวบานเลื่อนถึงมุกให้หนึ่งสำรวจดอลกิจการเซนจิตในกิจดำเนินการระบายยืงโดยเช่นคือปัญหานี้ได้เชียร์ซ้อมละเมอให้Merci, Monsieur le Président, pour ces précisions. J'ai lu attentivement, bien sûr, le mémorandum. Simplement, j'en déduis par conséquent de vos observations à l'instant qu'aucune des parties ici n'a l'intention de demander de façon exceptionnelle qu'il soit possible d'interroger Clanfit sur d'autres sujets, puisque personne ne l'a fait suffisamment à l'avance. Donc, je pense que nous pouvons considérer qu'il n'y aura pas de questions au-delà du premier petit procès.J'espère que j'ai compris correctement ce qui m'a été indiqué sur le fait de demander suffisamment à l'avance. Mais je voulais que ce soit clair, puisque notre questionnement est évidemment dépendant de ceux qui pourraient suivre ensuite. Merci. Merci. Merci.ดำไปไปรุมลึกมาดองให้มาดองเตี้ยใครลงเมียงกาพลิกให้นอมออยเมียงการุมข้านดอลปีบิเลียนในกายจะปรังไพรนองกายจะเพี้ยซาดังดาวถนอมถนอมเรื่องเลยส่วนส่วนปีนี้สมชื่นลูกเมตุวีย่าสมอคนลูกประเทศJust for the record, this is further to the comments of Judge Laverne earlier today. I would like to read this into the record because it may be necessary to make submissions on it at a later date. Just reading from Cambodian Code of Criminal Procedure, Section 3, Conduct of Trial Hearings. This is Article 312. A civil party may never be heard as a witness. I'm sure my Cambodian colleagues will be able to expand on that a bit, if and when necessary.ខ្ញុំសូមអនុញ្ញាតឲ្យធ្វើការពន្យល់ឲ្យបានលម្អិតបន្តិចទៅលើចំណុចនឹងដែលជាចំណុចមួយដែលខ្ញុំចាប់អារម្មណ៍สมเจริญสังมัส si je comprends bien la remarque qui vient d'être faite par la défense de Mouchia s'interroge sur le sens de l'article 300 je ne sais plus quel est le numéro de l'article 312 du code de procédure pénale cambodgien qui dit que que la partie civile ne peut jamais être entendue en qualité de témoin. Et cela, vous interrogez sur le sens de cette disposition. That's correct. Cette disposition qui est
similaire à celle qui existe en droit français ou en droit cambodgien signifie simplement qu'une partie civile ne prête pas le serment des témoins. Et bien évidemment, si une partie civile doit porter son témoignage des faits, elle est entendue. Mais elle a entendu en qualité de participer. Pas en tant que témoin prétentiellement. Je pense que c'est tout ce que peut signifier cette disposition. Merci beaucoup, Dr. Nguyen. Merci beaucoup, Dr. Nguyen. Just so that we could refer to it down the line when it comes time to make legal submissions. Thank you very much. Thank you, Dr. Nguyen. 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 Thank you, Dr. ការពីព្រឹកមិញយើងចាប់នៅត្រង់កន្លែងមួយដែលលោកអ៊ំបាននិយាយថាលោកអ៊ំទៅជួយសង់ផ្ទះនឹងមន្ទីរឲ្យប៉ុលពតនិងអៀងសារីហើយលោកអ៊ំបានប្រាប់ថាលោកអ៊ំបានទៅជួបជាមួយនឹងប៉ុលពតនិងអៀងសារីដែរផ្ទាល់អញ្ចឹងសំណួរខ្ញុំបន្តដែលខ្ញុំចង់សួរលោកអ៊ំខ្ញុំចង់សួរលោកអ៊ំថាតើលោកអ៊ំទៅជួបជាមួយនឹងពួកគាត់នៅពេលណា ចាំអញ្ចឹងនៅពេលដែលលោកអ៊ំទៅជួបជាមួយនឹងពួកគាត់ម្ដងតើពួកគាត់ប្រាប់ឲ្យលោកអ៊ំធ្វើអ្វីខ្លះពួកគាត់ឲ្យប្រាប់អីទេគឺដើម្បីការពារខ្មាំងចេញចូល ការពារកលែងពួកគាត់នៅប៉ុន្តែខ្ញុំនៅចិត្តមានទាហានមានពលិសមានជួយឆក់មានមេឃុំជីកនៅតាឡាខ្ញុំផ្លូវគេចេញចូលខ្មាំងវិញចេញចូលការពារពួកគាត់អរគុណលោកអ៊ំតើលោកអ៊ំអាចជម្រាបបានទេនៅពេលនឹងថា លោកអ៊ំមានតួនាទីជាអ្វីដែរបានជាគេទុកចិត្តលោកអ៊ំហើយឲ្យលោកអ៊ំទៅសង់ផ្ទះហើយចេញចូលមន្ទីរនោះដែលគេអាចប្រើលោកអ៊ំបានកាលនោះគេជាតាំងខ្ញុំធូរប្រធានឃុំ លោកអ៊ំអាចជម្រាបបានទេពេលហ្នឹងគេតែងតាំងលោកអ៊ំជាមេឃុំអីដែរលោកអ៊ំឈ្មោះឃុំណាឃុំតាឡាវជុកបាកែវមិនមានតែជុកដងមាស จ้าอกุลลูกอมจังตาลูกอมอาจជម្រាបជូនអង្គសាវនាកាបានទេថាក្នុងនាមជាមេឃុំម្នាក់ឃុំតាឡាវហ្នឹងតាលោកអមត្រូវគ្រប់គ្រងមើលប៉ុន្មានភូមិប្រហែលជាប៉ុន្មានគ្រួសារដែរ6ភូមិគ្រួសារអត់ អញ្ចឹងតើលោកអ៊ំអាចបញ្ជាក់ជូនអង្គសាវនាកាម្ដងទៀតបានទេថាតួនាទីជាមេឃុំនឹងតើលោកអ៊ំត្រូវធ្វើការងារអីគេខ្លះនៅក្នុងឃុំដែលលោកអ៊ំគ្រប់គ្រងនឹងទី1ខ្ញុំប្រធានអប់រំប្រធានតាមភូមិទី2ដើម្បីការពារកុំឲ្យយើងនៅចិញ្ចូលមានទី2
จ้าลูกอมบ้านบัญเจอมบัญไม่นั่งแต่ตรงจมวยนั่งทาลูกอมเตยกาเปียกับอามีนยูนเจนโจลจังตาลูกอมไอบัญเจอมบ้านเตยทาตาเนเปนนั่งโกนโยบายระบบขมายกระห้องจมวยนั่งเวียดนามนั่งทาตาเวียนแหลกขณะยางโดยมัดได้บัญเจอมลูกอมเตยเกบัญเจอมกาเปียกับอามีนเกนยูนเจนโจลแบบเดชโนคือคล้ายเบกาสมงัดบักเกAgain, Mr. President, I'm going to object. If you go back and listen to the question, it assumes a fact, not an evidence. She introduced the word policy against the Vietnamese. Where on earth has he testified about that in advance? She feeds him the answer, and then he basically says yes. It's classic leading the witness. Now, if they're going to be in charge of taking the witness first, then I would respectfully request that they be asked to ask only simple questions such as who, what, where, why, how, explain, describe.And not going to giving facts so the witness can validate.That's improper. Thank you. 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 Thank you.ดิฉันให้ตบมาจากขยมซัวสำนวนนี้ให้ขยมกระทาสำนวนนี้คือมันมันเชื่อสำนวนนอมมุกเตะปีโปรธาด้านบัดดังรับปะเวนี้กดบานชลายมนเชื่อใส่องปีป้ายหานี้รู้จะหายสมเชิญตำนางสาบียาเรืองอันตรจิตJe vous remercie, Monsieur le Président. Je voudrais simplement signaler que cette question, des questions tendancieuses, comme ça a été traduit en français, donc des leading questions, a été posée vendredi dernier, précisément par Maître Carnavas, à la personne, la senior legal officer. Et il lui a été répondu que ces questions tendancieuses, leading questions, étaient autorisées.Alors, je ne sais pas s'il faudra donner à Maître Carnavas le compte-rendu de la réunion, mais je pense que ça a été posé par lui-même et que ça a été répondu. The gentleman is referring to the earlier questions that they were raising. And so if they're going to be quoting from that, they should at least put it into context. It has nothing to do with what is happening here today with the lawyer for the civil parties asking leading questions.She's used the word policy as a particular meaning. The gentleman never said anything about a policy. She can ask him what he was asked to do, why he was asked to do it, when, how, and so on. But the moment that she begins to characterize in the manner in which she did, that's testifying.From the witness, as a lawyer. And that's what is called leading. Thank you. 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 โดยสำนูรบมีทวีดำนางดาวมันดังรบนี้บานส่วนนี้คือไอเรื่องมรุธานใน
กำหนดให้ได้บานทั่วลังกาลปีปีมุ่นในขนมดมละกาลสืบอังกฤษโดยเฉพาะองค์ยมเรอนุญาตเอามีทวีบรรโตกาสูต่อระดิษฐ์สมจึงจะสมออกก้นโลกประเทศจังยมสมสัวหลกอมต่อเตียธาในขนมดำนายหลกอมชีเมคมตะลาวนังใต้เนี่ยนะจีเนตายตังหลกอมเอาทเวชีเมคมอมสังชีอมว่องอมยาการยังเคยปกัดมอยจิตังตาหลวงอมอาจประเจียบานเต้ฮะอมแต่เมียนชั่วโมงโดยได้หลวงอมบานรีบรอบอมบันเหมือนนั้นถ้าตากอดเมียนตูนตีเชียวไว้ได้ในขนมดมบอลนั้นหลวงอมการหลวงอมจังเชียงจวัยศกอมวังนั้นคณะผมเพียอมยาคณะผมเพียจ้าไอ้เหล่านี้ยมนังสัวหลอกอมเตะตรงจมวยนังดำหนักก้านเอาไปได้ขมายกระห้องบานรุมดอตีกรงพนมเป็นบ้านในขนมไข่เมซ่าชนะหมอบปอมผมบุญร้อยเจ็ดสปรัมเจ้ายมจองจมเรียบสัวหลอกอมท่าเป็นน้องหาดเอาไว้บานเชี่ยหลอกอมดังท่าขมายกระห้องบานไวประหาพนมเป็นหายบานรุมดอพนมเป็นในขนมเป็นงโดยชาเมียนสดิ์เล็กน้อยรัฐพาขแม่ไวขแม่ยังนั่งบันดังនៅពេលដែលខ្មែរក្រហមបានទទួលជ័យជំនះរំដោះបានភ្នំពេញនៅក្នុងថ្ងៃទី17ខែមេសានៅក្នុងឆ្នាំ1975តើពេលនោះលោកអ៊ំនៅកន្លែងណាដែរលោកអ៊ំនៅភូមិណាដែរម៉ឺស៊ីលប្រេសីដង Si vous permettez que je prenne la parole, je vous prie de m'excuser, chère consoeur, mais vous venez d'indiquer, Monsieur le Président, que l'ordonnance de clôture établissait des faits. Et je dois dire que je suis un petit peu inquiet de cette conception de l'ordonnance de clôture, parce que si l'ordonnance de clôture établit des faits, alors je me demande pourquoi est-ce que nous sommes ici Le procès, à mon sens, qui se tient aujourd'hui n'est pas une relecture de l'ordonnance de clôture. Et effectivement, comme l'a dit justement mon confrère Michael Carnavas, le fait de savoir s'il y a eu des politiques et si elles ont été mises en œuvre et comment fait partie des interrogations du procès qui s'annonce. Mais si votre chambre considère dès aujourd'hui que l'ordonnance de clôture établit ce fait, alors nous pouvons nous arrêter dès maintenant. Donc, je ne sais pas si la traduction qui a été donnée de votre réponse correspondait avec ce que vous avez voulu indiquer, mais il me paraît qu'elle est capitale pour la suite des débats. C'est la remarque que je voulais faire.
ลูกมิตรวีโดยเจียมีนกาจำนับอารมณ์รัดมีนคลำซาไอซ้อมันมีนถนมโปไอเจี๋ยและตีกรอนแต่เจียการุงข้านดอลเปลวเลียในสัมนากาบนนอกองจำเรียบบานจำเรียบบัลโลอัมปีกันดำเนินการนิติวิธีรุ่ยเฮยเตียงเลเลอซอเตียงตัวมอดใบเชียร์มาดอลปีนี้ตืบแต่ชงอลตืบแต่ทัวร์การกัดสมกอลดอยขมิ้นการบังฮันในสนมโปหรือสำนักไอชบัลโลตีเจออีกมีจะมีดำเนินการมาดังรับนี้ประต่อในสมดุลจะสมอคนดอนโลกประเทศเชียงใหม่ย้ำจังจุดเรียบสู่หลักอมเตถะกลายเป็นได้ขมากระห้องบ้านตุ่มดอกตีกรงพนมเปงในขนมไข่เมษาชนะมาปอนผมบุญรอยเจ็ดสปรัมหายตาหลุดอมทลอบตะบานเกอเชิญไอมาพนมเปงดำใบเรียนโสดแวะนโยบายนามวยเตะหลุดอมเมียนมอประชุมมอประชุมเมียนปีเลิกเลิกเนี่ยครูมึงเรียนนั่งอมนุนเจียเข้มข้นมกัดอ๋อคนหลอกอมหลอกอมท่าหลอกอมตะบานเกินเชิญเอาไอ้มาติกรงพนมเป็นดับใบเรียนสดแวะนโยบายดำเนินหลอกนวลเชี่ยกวาดจีเนียบงเรียนจำนวนปีเลิกเชิญยำจังจำเรียบส่วนหลอกอมท่านักน้องเลิกตีมวย Excuse me Midway some achievements right Can I make an objection or raise an objection before theSo the party answers this question. I think we're leaving the scope of the first trial segment. This is unrelated to the evacuation of Phnom Penh. It's unrelated to the second phase of the transfer of the people. So I'd like to object to this question. Thank you. Thank you. Thank you. ดาวมันดังรอดวันนี้ตรายฉลายนังสำนวนนี่ปีปรูสำนวนนี่เปียปอนจมวยนังประวัติปะกุมันนี่กัมพูชีเชียงดำใบช่วยดำดังรับประเวณนี้นิ่งขยมสมสู่สำนวนลางเวงนิ่งขยมสมสู่หลอกอมทาเนื้อเลือกตีมุ้ยได้หลอกอมตะบานอันเชิญเอาโชรูมเรียนสดแวะนโยบายเนื้อพนมเป็งได้เมียนหลอกนวลชีจีเนะบังเรียนนั้งขยมสมจำเรียบสู่หลอกอมทาต้าเนื้อเป็นนู้นนวลชีหลอกนวลชีกวาดบานบังเรียนเอาไว้คลาดอลปุหลอกอม ครมชานั้งขยมกระดับเกโคชนาเนื้อเบกกระทาประเทศเชียดเอกเรียเฮ้ยเจ้าเรียนกบโกรงมิจากาเรื่องตามกระเลงวัวนู่นเกเมียนขณะเกจตากเมียนภูมิเพียเมียนตำบลเมียนชกเมียนคุ้มเราประเทศเชียร์ที่เอกเรียเฮ้ยนี่เป็นนั่งย่อมส่งสู่สำนักบรรทออติสจังนักไปได้ประชุมเลิกตีมวยเรียนสดแวะนโยบายนั้นตาเออมีเนี่ยนะคลาดได้ตระบาลอันเชิญเอาโชรูมเรียนชิมวยนังหลกอมได้ในขนมแวะนังเชิญกระไรคณะภูมิเพียกันนะแกชมเด็กกลางเงียประจุมบ่มันหม้อแกหาวเจ็ดเต่าตาหลกอมอาจมเรียบจูนองไซวนากาบานเตทาการประจุมเนื้อเป็นนังตาเฟอร์ในขนมระยะเปย์ปนมาไทยได้หลกอมอาเพียงกับทั้งไงนั่นกำหนดปรามไงหลอกอ้อมบ้านไปเจ้าท่าหลอกอ้อมบ้านโจรวมเรียนสดในพนมเปญนั่งเมียนระยะเปปีเลิก
ให้เลิกตีปีนั้นก็โลกนูนเชื่อจีเนะบังเรียนนายเจ้ายมจังสุลอมทาตาลอมอาจามบานเตทานเลิกตีปีนั้นโลกนูนเชื่อกดบานบังเรียนไว้คละเดี๋ยวขยมอัดดังไอเตชบดก็อัดเจยีขมีก็อัดเจหมอโดยชาคล้ายกิหาอันหนึ่งขยมปั่นหมอโดยชบไงได้អញ្ចឹងខ្ញុំសូមជម្រាបសួរលោកអ៊ំតទៀតថាក្រៅពីលោកនួនជានៅពេលដែលរៀនសូត្រវគ្គនយោបាយពីរលើកហ្នឹងតើមានឋានៈដឹកនាំជាន់ខ្ពស់ខ្មែរក្រហមណាផ្សេងពីគាត់ទៀតដែលបានឡើងទៅបង្រៀនពួកលោកអ៊ំដែរទេអត់មានអត់មានអញ្ចឹងនៅពេលដែលលោកអ៊ំបានចូលរួមរៀនសូត្រវគ្គនយោបាយហ្នឹងថាតើអ៊ំមានបានតើមានអ៊ំមានបានទទួលឯកសារអប់រំផ្សេងផ្សេងអីផ្សេងផ្សេងគេមានចែកឯកសារជូនសិក្ខាកាមដែលចូលរួមនៅក្នុងការប្រជុំហ្នឹងដែរទេលោកអ៊ំមានគេចែកឯកសារគេចេះគេយកខ្ញុំអត់ចេះអត់យកទេទៅវិញខ្លួនទៅទេហ្នឹងហើយអត់មានក្បែបអត់មានអីទេខ្ញុំអត់ចេះអីឆោចាលោកអ៊ំបញ្ជាក់ថាមានគេចែកឯកសារតែលោកអ៊ំអត់បានទទួលឯកសារនឹងទេតែលោកអ៊ំអាចដឹងថាឯកសារនឹងវាជាស្អីដែរទេតើវាជាឯកសារដូចគ្នានឹងអ្វីដែលថ្នាក់ដឹកនាំខ្មែរក្រហមគាត់បានបង្រៀននៅពេលកំពុងតរៀនសូត្រនឹងឬក៏វាជាឯកសារណាមួយដែលអ៊ំអាចដឹងថាវាជាឯកសារអីដែរទេអ៊ំឯកសារនឹងខ្ញុំនៅក្តាប់គឺថាលិខិតរៀនលិខិតិកៈរបស់ប៉ាឯកសារលិខិតិកៈរបស់ប៉ារបស់យើងរៀនយើងអត់មានគោលចម្បងទេធួបដវត្តបដវត្តវាយូរអង្វែងបានហើយបើយើងមិនតឈូវណ្ណៈលះបងគ្រូចាលះបងជីវិតអត់រស់អត់កើតនឹងគឺថារៀនអស់លិខិតិកៈរបស់ប៉ាខ្ញុំអត់ដឹងគឺថាប៉ានឹងមិនដឹងថ្មមិនដឹងទឹកមិនដឹងឈើចេះតែក្តាប់គេទៅទេអញ្ចឹងអ៊ំមកដឹងថាឯកសារនឹងមានអ៊ំដឹងថាឯកសារនឹងវាគឺជាលក្ខន្តិកៈបៈអញ្ចឹងតើអ៊ំអាចពេលហ្នឹងតើគេមានបង្រៀនពីអត្តន័យនៃឯកសារនឹងថាអូនៅក្នុងឯកសារនឹងមានអត្តន័យរបៀបម៉េចទេគេបង្រៀនឲ្យអ៊ំធ្វើរបៀបម៉េចរបៀបម៉េចអ៊ំមានចាំអានឹងបានទេអត្តន័យរបស់ឯកសារនឹងលោកអ៊ំបាទចាំទី1គឺថាគោលជំហរតជួយយងវែងទី1អយសកម្មពលកម្មទី2អយសិលធរទី3អយឈ្មោះត្រង់អយកំអួតកំអាងខ្លេចខ្មាំងចាប់យើងអូគេនឹងគេថារបៀបលេខន្តិកៈអញ្ចឹងគេប្រាប់ខ្ញុំដូចជាខ្ញុំមនុស្សវាល្ងងអត់ចេះអីឆោខ្ញុំឈួរយ៉ាងមិនចេះលេខន្តិកៈទេយ៉ាងមិនលេខន្តិកៈគេថាចេះទី1កុលយបាយតាឈូអង្វែងទី2ជាកម្មការពលកម្មទី3ឲ្យឆ្លលថឆ្លលថជាមួយប៉ជាមួយបជារះក៏និយាយអួតនិយាយអាងយើងធូរអ្នកធំចេះចឹងចោះបើយើងនិយាយអញ្ចឹងខ្មាំងវាចាប់យើងកាប់ក៏ស្លាប់យើងឆាប់ស្លាប់នឹងគេថាលេខន្តិកៈរបស់ប៉ខ្ញុំបានដឹងចាអញ្ចឹងខ្ញុំសូមសួរលោកអ៊ំទៀតថានៅពេលដែលលោកអ៊ំត្រូវបានគេកោះឲ្យមករៀននៅភ្នំពេញហ្នឹងថាអ៊ំទទួលបានដំណឹងមកពីណាគេតើអ្នកណាគេជាអ្នកហៅអ៊ំថាត្រូវមករៀននៅភ្នំពេញនៅពេលហ្នឹងអ៊ំមានជាបុគ្គលគេភ្ញើតាំងពីភូមិភ័ក្រតំបន់តំបន់ដល់ឈុកដល់ឃុំកាលនឹងខ្ញុំធ្វើប្រធានឃុំឈុកកតិតងតាមជារយៈកាលជាតាំងរបស់គេអ
ចឹងបន្ទាប់ពីលោកអ៊ំលោកអ៊ំបានមានប្រសាសន៍ថាលោកអ៊ំបានធ្វើជាប្រធានឃុំតាឡាវតាំងពីមុនខ្មែរក្រហមរំដោះបានទីក្រុងភ្នំពេញនៅក្នុងឆ្នាំ75អញ្ចឹងខ្ញុំចង់សួរលោកអ៊ំថាក្រោយពេលដែលខ្មែរក្រហមរំដោះបានភ្នំពេញនៅក្នុងឆ្នាំ1975ហ្នឹងថាតើលោកអ៊ំមានតួនាទីជាអ្វីដែរនៅក្នុងរចនាសម្ព័ន្ធរបស់ខ្មែរក្រហមលោកអ៊ំក្រោយពេលនោះដល់ឆ្នាំ76គេចតាំងខ្ញុំអនុជ្រុកអ៊ំថាគេបានចាត់តាំងអ៊ំធ្វើជាអនុស្រុកអញ្ចឹងអ៊ំអាចប្រាប់ស្រុកនឹងបានទេស្រុកនឹងមានឈ្មោះអ្វីដែរកាលនោះគេហៅស្រុក21តំបន់101ស្រុក21លោកអ៊ំបានជម្រាបថាលោកអ៊ំគឺជាត្រូវបានគេតែងតាំងជាអនុស្រុក21នៅក្នុងតំបន់101អញ្ចឹងតើលោកអ៊ំអាចជម្រាបជូនអង្គសាវនាការបានទេពីរចនាសម្ព័ន្ធនៅក្នុងភូមិភាគដែលលោកអ៊ំកំពុងតែនៅនឹងថាតើនៅក្នុងកណៈភូមិភាគគេនឹងមានអ្នកណាខ្លះដែលជាអ្នកដឹកនាំនៅក្នុងភូមិភាគនឹងលោកអ៊ំអ៊ំវងធិតនឹងប្រធានតំបន់អ៊ំវងគណៈភូមិភាគនៅស្ទឹងត្រែងខ្ញុំសូមសួរអ៊ំបញ្ជាក់ថែមម្ដងទៀតថានៅក្នុងគណៈភូមិភាគអេសានហ្នឹងថាតើមានអ្នកណាគេខ្លះជាអ្នកគ្រប់គ្រងអ៊ំខ្ញុំមិនទេប្រាប់ណោះគណៈគេហៅគណៈពុភៈតពោកអ៊ំអ៊ីមជ្រីអ៊ំនុនជាអ៊ំយ៉ាអ៊ំវីអ៊ំខាត់ហ្នឹងគេថាគណៈពុភៈគ្នាគេគេរាប់ឲ្យដឹងខ្ញុំអត់ដឹងទេខ្ញុំរាប់ឲ្យខ្ញុំដឹងថាអានេះគេថាគណៈពុភៈពួក5នាក់នេះនឹងខ្ញុំបានស្គាល់អញ្ចឹងអ៊ំអាចជម្រាបជូនបានទេថានៅក្នុងភូមិភាគអេសានហ្នឹងថាតើមានស្រុកអ្វីខ្លះលោកអ៊ំកាលនោះជាតាំង3ស្រុកស្រុក21ខ្ញុំស្រុក22បូកខាវស្រុក23បោយ3ស្រុកអំបញ្ញមិញលោកអ៊ំបានជម្រាបជូនអង្គសាវនាការពីស្រុក3ដែលនៅក្នុងតំបន់101មានស្រុក21ស្រុក22ហើយនិងស្រុក23ហើយលោកអ៊ំបានជម្រាបថានៅក្នុងស្រុក22ហ្នឹងគឺដឹកនាំដោយប៊ូខាវស្រុក23ដឹកនាំដោយឈ្មោះប៉យអញ្ចឹងខ្ញុំចង់សួរលោកអ៊ំថាស្រុក21តើអ្នកណាជាអ្នកដឹកនាំដែរលោកអ៊ំខ្ញុំជាអនុប្រធានអនុប្រធានអ្នកដឹកនាំនោះធិនឈ្មោះធិនប្រធានតំបន់ផងប្រធានឈុកផងដូចឆែអេគេចតាំងអញ្ចឹងខ្ញុំចេះវៀង3ថ្ងៃខ្ញុំអត់ទទួលខ្ញុំមកចេះឆោខ្ញុំមកចេះប្រជាឡាវប្រជាខ្មែរខ្ញុំចេះវៀងមកចឹងធ្វើបដិវត្តទាំងហើយគេបង្ខំគេអនុវត្តនោះគេយកទៅធិនប្រធានតំបន់ផងប្រធានឈុកផងអំបញ្ញមិញនឹងលោកអ៊ំបានមានប្រសាសន៍ពីប្រធានស្រុក22លោកអ៊ំប្រាប់ថាដឹកនាំដោយឈ្មោះប៊ូខាវអញ្ចឹងខ្ញុំចង់ជម្រាបសួរលោកអ៊ំថាលោកអ៊ំដឹងថាតើក្រោយមកមានអ្វីបានកាត់ឡើងចំពោះរូបបុគ្គលឈ្មោះប៊ូខាវនឹងដែរទេលោកអ៊ំប្រធានស្រុក22ហ្នឹងណាខ្ញុំលើទៅគេប្រធានតំបន់ប្រធានឈុកហ្នឹងហើយធិនក៏ប្រាប់គេចូលបញ្ញវន្តវៀតណាមតាកតងជាមួយយួនអ້ອຍអង្គអ້ອຍម៉នអីនោះគេចាប់គាត់នោះគេចាប់បុខាវនោះបុខាវជាជិមយួននោះជាមួយគាត់នោះឃុំគាត់នោះខ្ញុំក្តាប់ធិនប្រាប់ខ្ញុំបានដឹងI'm sorry to interrupt again but I'm lost
I really don't see the relevance of these issues, these topics, with regard to the first trial, section. This has nothing to do with the evacuation from phase two of the transfer of people. This is not relevant for the history of the party or the structure of the party. เมื่อวีบ้านก็ตรงกลเคยท่าสมตรอบให้เมื่อวีดำนางดาวมันมีสมบงบวายรำหนึ่งสมรัตตุมรังในสมนุตแต่งไล่เดี๋ยวเปียปอนจะมวยหนึ่งองค์ให้ยื่นกับน็อตยอมมาเพื่อสัมนาคาดำนาคาตีมวยนี่เชี่ยเวียงเคลียดช่างง่ายเดี๋ยวเชี่ยกาอัดประหยัด จะสมอกรลกประเทศจุมปัวการุมเล็กได้ทราบกฎมาในเยตเตตงชมวยนังราชนาสมปวนให้ดอชมวยนังเตอร์ได้ทราบขยมมือในขนมสมนมเรื้องเคยจำลายทราบระเพียบระบอชมวยนังจังเตอร์ยมกระทาไว้ได้ก่อนเยนังคือจิกาเปิดยมสมประเจมาดองติดอกรลกประเทศได้โลกประเทศ มันไรรถบ้านเป็นเนื้อมือกาบ่อปลายอันเป็นกาบ่อปลายเชียร์พิซซ่าบอลเต้ดิสมจริงลูกเตียนสมจริงประตอบานไอ้จ้าออกก้นลูกประเทศจุ่มปัวการุ่มหลักให้นึกไปได้ขยมซัวสมโนนังดังเตอร์ได้ซากอดบานในเย่แตะตรงจมวยนังราชนาสมปวนพุ่มพีไอซานในขนมสระนังหรือให้กอดบานรอบดอชมัวนังเตอร์ถวายยมนักเคยท่าในขนมสมนมเรื่องคือยืมเมียนจำลายซาหรือเพียบหรือบ่อบกโกลต่างปีเนี่ยได้เมียนชมบุคฮาวให้นังปอยนังจ้ายมกระทาสักใครกำหรือบ่อกอดคือเมียนแหละกระนาซ้ำสระ จำลายซาหรือเพียบหรือบ่อบูคาวนั้นคือในขนมไอกระซาดีมร้อยเจ็ดสปรัมชลาใบจอดเจ็ดสปุ่มเปิลให้จำลายซาหรือเพียบหรือบ่อปอยนั้นคือเมียนในขนมไอกระซาเลดีมร้อยห้าสปรัมชลาปรัมจอดสายสบใบเอาคนโลกประเทศให้ขยมนั่งบรรทออเตอร์สมโนบรรทออเบื่อมันสำคัญท่าไอกระซานั้นในขนมสนมเรืองนู่นตีสำคัญท่าไอกระซานั้นในขนมสนมเรืองเฮ้ย ให้ไอกระซานน้องเมียงกาเปียปวนตอลหมกองให้เตียงไล่ได้องจุ่มเรียบบ้านกับนัดยกมาเพื่อสัมนาคาเนื้อดำนาคาตีมุยยังเหม็นเหม็นตอนอัดที่เพียบไอกระซานน้องตรงเรื่องเลือกแต่หน้ากับบ้านนู้นที่เวทเตอร์แต่เชื่อเรื่องเนื้อเพียบเปียปวนหมกนึ่งองให้ได้องอย่างเรียบบ้านกับนัดเนื้อขนมไปจำนาคาสำหรับเพื่อสัมนาคาตีมุยเนื้อขนมนู้นคือเมียนบัญชีฉบับล้อ มูลฐานคือจำเรียดำเนินการตีมุ้ยหนึ่งตีปีสมอกรลกประเทศให้ในขนมวิซาลพิบในสำนอมเรื่องดำบงนั้นก็มีในใจแต่ตรงจมวยนังราชนาสมปวันได้จะอกรยมนังบรรทออเตอร์ขนมสำนัวบรรทออเตี้ยยมจังซัวหลกอมทาในขนมเปิดได้หลกอมเตอร์บานเกตายตามที่ ยูรันอันนั้นอินเทอร์เจคชั่นคูดวีพลีสบีออเรียนต์อินเทอร์มส์ออฟไทม์บีคอสสเตทเมนต์อันฟอลโลวิ่งวีซีมทูบีเวลอินทูไนน์เซเวนเอทเอทเซเวนตี้ไนน์เรามีดิสคัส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 เซเวนเอทเอทเซเวนตี้ไนน์เรามีดิสคั
ដោយអង្គជំរះបានជំរាបភិក្ខីនឹងសាធារណជនរួចហើយថានៅដំណាក់កាលនេះអង្គជំរះមិនទាន់បានគិតថាតើសមត្រមនឹងបែងចែកពេលវេលាឲ្យភិក្ខីយ៉ាងដូចម្តេចទីដោយសារមូលហេតុការដឹងការលឺពាក់ព័ន្ធនៅក្នុងរឿងនេះរបស់ដើមមិនដឹងរកមនីក្តីរបស់ ສາໄສກະໃດຫຼືរបស់ແນ່ຈຸມນຽງກະໃດວີມີຕຸມຫົມຄໍຄະນີ້ການໄດ້ລຽງກໍານົດນີ້ຄືອ່າງຈຸມເລັດບານຈຸມເລັດໃຫ້ໂຕໃບຖ້າມັນຕອນກໍານົດກະດ້ອຍກໍພຽກີໄຖກໍາລັດໃນສຳນວອ້ອຍບານຈ້ອມຕຶນັງປັນຫາໄດ້ຊີລະບຽບວິລະ
ในกิจวิพิษาตีปีองค์จำเรียบานจำเรียพองได้ท้าคือองค์จำเรียตัวใบยังได้แค่กระดอยเรียสาสิทธาตัวไงมุกนี้นั่งปรังไพรเรียบจอมกากรมนัดเนื้อปีบเลี้ยอบานสมตรอมบำพอดดิฉันเนี่ยสมมติวีรำลึกลังวิ่งให้อายปีนัดมือสายจิตทำไมมองเทียดเนื้อไว้ได้เจียอนุสานะนองการนายนอมนองการอันวัดเนื้อขนองการดังดาวนี่ก็โดยเจียปีปิดตอนหมดได้ประเทศสามนาคาเกลุกยมบาลนายนอมมุนหนึ่งดังดาวยังบาลในใจปีนี้ดิฉันเลือกให้อามันไม่นี่สุขมธาเตียงมิตรวีเตียงเพียกีเซียนเทียดนังปรังไพรนำไปอันในวัดบ้านตรมตรในระเบียบไปเนี่ยในองค์ให้ได้ยื่นมากับนอตเธอสามนาคาให้คือเธอไปจังไม่อ่อยจอมปัญหาจอมองค์ให้ทางอ่อนนี่สมจึงจ่าอ๋อคนหลบประเทียนยมนังคำปรังไอ้อภิสมัติเพียบหลบอมยมส้มจุ่มเรียบสู้หลบอมเตี้ยท่าตาเนี่ยนาเก้ได้บ้านตายตังหลบอมเอาเธอเชียอนุสรกมาเพย์มวยนังหลบอมนั่งเลยขณะจะตั้งนั่งบันลุงขณะผมเพียนั่งอมวังอมยาอมขัน objection กี่จะตั้งนั่งบันลุงไม่ตัวใหญ่ก็ยิ่งส่งจมตัวลูกเทียน could the witness please excuse me could the civil I will ask the question มิตรวิอาจประตอสมนูทิศให้สมเจ้าบรรทายมธาสมนูจรอมได้ก็โดยเจียองจำเรียบานหามขอดได้ยังหยัดในสมนูจรอมได้ที่ปีคือกาได้เปียป้อนจมูกนังองให้เตียงลายได้มิตรวิบอกคือบอกนวลเจียบานกอดถมกอลคือประสันบาองเฮดนุกาลางในขนมชนำองลองชนำเนี่ยเจตุมใบเจตุมบุญตีเจตุมนงจิงายวีองเฮดได้ยื่นกำหนดเมียเธอสามนาการนี่ผู้สามนาการนี่กำหนดในขนมองเฮดเดบเปียปอนที่มวยหนึ่งดำนาการในจุ่มเลียตีมวยหนึ่งตีปีคือจุ่มเลียปีกรงขนมปิ้งให้หนึ่งจุ่มเลียตีปีคือบรรดาเฮดมวยจุ่มนวลปีภูมิเพียกระดาลปีภูมิเพียในระดับต่อการภูมิเพียปียอบให้นางภูมิเพียอดดอในเจแผ่นกาอย่างคือระยะปีนี้คือมันโจดอต่อการจัดสมบัยหรือก็จัดสมบัติจัดสมบัยนู่นที่มันจัดสมบัติสมบัยคือเรื่องมวยเทียดได้จมลุ่ยตีใบคือจมเลียภูมิเพียบุปีได้เจประดิกาในภูมิเพียบุกี้ปีได้เจมเลียบอกทางไรวิ่งยังคือเมียนเปียกคนนี้ให้ประชาชนบาเมียนกาเปียป้อนดังปัญหาในสมกับน็อตสู่ฉบับล้อในการบริชัยในสมโนพองไปพูดประชาชนบายังปราสมโนนะได้หัวปีประชาลพิบในองค์ให้ได้บานกับน็อตแต่เมียเพื่อสมนาการเลือกตีมวยนี้วีนังอาจจะน้อมอ่อยเมียนกับพ่อพระจ้าให้เมียนกาต่อจมต่อประชาชนบาในขนมเปียในกาดังดาวประชาชนบาแต่มกติดพิกีจมต่อต่อว่าแต่ระเบียบนิตย์มาในทางยังไตรจำนายปีบริชราณักรันแต่ดอกไรในกาจำตัวยังเตียงสองข้างตีมุ้ยเนี่ยสู่เนี่ยตัวพิรกิจได้ประเทศองจำเรียบานจัดตั้งอ้อยสู่
ตรแต่ปรังไพรนำไปสำรับสำรังในสมโนนะได้สมทรอบได้ใครได้ชบะให้นึงจอมแต่นึงอังเฮดหายกู้แต่ตรบานปรังไพรสู้ตามหลุมดับหลุมดอยในอังเฮดตามเลยเรียงปีเลยโต้หมกเลยทมในหลุมดับอังเฮดได้เมียนใจในขนมในการรมนาสายตามกับทักขันในมุยในมุยสมจริงมาต่อเด่นยมส้มอคนโลกประเทศแต่บริษัทจิโลกประเทศอนุญาตยมส้มทัวร์การกอดสมกวนติดยมโยลปีเอาไว้ได้ข้างโลกเมทวีกาปีก็ได้ดอกบอลโลกนวลเชียร์นั่งกอดบานชนะส้มแตะตรงจมวยนังฉน้ำยมเรียบนังสัวสมนัวแตะตรงจมวยนังฉน้ำกอดปันใต้ได้ซากอดเจตะกรอกจมตัวจมตัวจมตัวจึงอัดตอนดังฐานยมสัวแต่ดอกสมนัวนั่งกอดบานเลิกปัญหาหนึ่งหลังจึงทัวร์เอาเมียงกาอ่ะคานเช้าในขนมกาจมตัวหามวยเตี้ยแตะตรงจมวยนังวิซาลพิบในสำนองเรื่องดำเนินการจำนวนจำนวนตีมุ้ยนักน้องสำนองเรื่องตีปีนี้ย่อมกระทำบตามออกไปเด็กย่อมอ่านอนุสารณะให้นักเด็กกล้าบ่มใบสำนองเรื่องได้องจำนวนจำนวนบานใจม้าย่อมกระทำนักน้องการจำนวนจำนวนดำเนินการตีมุ้ยในสำนองเรื่องตีปีนี้ก็มีรอบบรรจบพองได้แต่ตรงชิมุ้ยนั่งรัชนาสมบัติรอดตบ้ารบบกัมพูชีประเทศทับไตให้นักน้องระยะเป๊ะปีมุ่นชนำเจ็ดสปรัมก็โดยเฉพาะขนมอมลองเป้ในการกรุกรงหรือบอกการปุจิปุจิทับปะไตปีชนำเจ็ดสปรัมดอชนำเจ็ดสปรัมบุญให้ประมุ่ยเมกะราชนำเจ็ดสปรัมบุญจึงเข้มกระทางสมโนได้แต่ตรงจมวยนังราชนาสมบัติรอดตบ้าคือมันกับน็อตฮาวีนขนมชนำเจ็ดสปรัมเปอร์หรือก็เจ็ดสปรัมใบเอเต้คือตุบใบจิวิการเมียนลาในขนมชนำเจ็ดสปรัมเปอร์เจ็ดสปรัมใบก็ด้อยก็เวียแต่ตรงจมวยนังราชนาสมบัติรอดตบ้าได้เชี่ยววิซาลพิบในการจมนมจมเรศในขนมดำหน้าการนี้ได้ให้สำนวนได้เพียงนังโซนี้นังแตะตรงจมูกนังราชนาสมป้อนนรตบาลนักนองสลบมาภัยมวยได้กวาดนังกรุบกรองบัสเซนจิโลประเทศอนุญาตอันยมเรศอนุญาตให้อันยมเรศอันเมียนจมตัวหรือปัญหาดังที่คนตะกัดถมกอลหรือปัญหามวยจมนู้ดนำไปเอาเตียงเพื่อกีดังสองคางนั้นคือประมูลในปัญญาญินนำไปเรียบจอมการเกิดกู้นำไปทัวร์ไม่เอามูลจอมนังอังไฮเดลอันยมเรศบางกำหนดปนนอจะเอาคนโลกประเทศชมพูการกรุบกรองสถานการณ์ดอกบานดอกบานออกแบบนี้นิ่งย่อมนั่งซัวสมโนนั่งซัวสมโนจิตทำไมดองเต้ปีโปรธาหลอกอมคลานฟิตก่อนมันตอนบานชลายนั่งสมโนบอกย่อมเต้ท่าตาเนี่ยน่าจะเนี่ยบานแตงตังหลอกอมเอาเฟอร์ชีอานุสรกมาเผยมวยชมชมเฉลยก็น่าจะตั้งได้เช่นพระมิ่งให้จะแสดงตะเวก็น่าผมเพียรตะเวตะคัดตะบดตะย่ากัดพรามเนี้ยนะฮะก็น่าภูเขตาก็น่าภูมิเพียรก็จะตั้งเฮ้ยจะตั้งตำบลเฮ้ยจะตั้งศอกจะตั้งตำบลนั่งตะเทนประเทศอนุประเทศนั้นด้วยบ้องคำเพยหนึ่งให้ละมามยศหนึ่งให้เฮ้ยจะตั้งตำบลเหรอก็จะตั้งชกเตี้ยชกชกใบชกขนมตำบลมาลอยมวยเนี่ยชกเพย์มวยขยมชกเพย์เป้บวกข้าวชกเพย์เบ้ปอยโดนบวกข้าวก็จับน้องอ้อยเบียนเจ็ดจำนวนกว่าเตี้ยก็จับบวกข้าวอ้อยเบียนเบียนชมอมเบียนก็ทั่วชกเพย์ใบเตี้ยไอชกเพย์เพย์ปีเตี้ยนั่งจิบบ่าจึงยมสมสู่อมปตอเตียธาตาเป็นนะได้เก็บบันไตตังอมจีอนุสรกมาเผยมวยนั้งนึกนองชนำนาได้ลูกอมเจ็ดประมวยนึกไปได้เก็บไตตังอมนั้งก็ตาเก็บไตตังอมนึกนองอมลองเป็นนะได้ตาเก็บไตตังอมระเบียบหมดได้แต่งตังนั้งก็หาวก็ประชุมเรียนประชุมก็ตาเรายังชั่งไงนึงประเทศเอกเรียกเฮ้ยอดเมียนกบโครงบ่มีนเนี่ยอดเมียนเนี่ยกบโครงอดเกิดได้กบโครงประเทศจีนบ่จังเราจุดจีนเจาะจุดจีนเลี้ยวจุดขมแม่เรียงเรียงจุดจีนไอ้ทั่วทั่วกลางเงี้ยตำบลนึงเทินใช่ไหมเทินจุดจีนแต่นี่ตำปูนพุ่มประตางเลยอนุนึงบองกัมเพย์มอจมวยขยมเลยเฮ้ยจะตั้งตำบลเฮ้ยก็จะตั้งขยมพวกขยมไปเนี่ยนึกทั่วเจ้ากันเนี่ยกันเนี่ยชกบ่ยงอทอยังเป็นหน้ากะทัวอ้อยกาเงียอยู่แม่ทัวเรียงครูดเลี้ยวทัวเรียงครูดเจาะเราเครื่องทัวรุ่นครูนเองอ้อยเป็นหน้าทัวอ้อยเด้กะเรียงครูดเรายังบ้านอีกเรียเจ
จุดเทียดนั่นจุดเทียดนู่เทียดกบโครงจุดเทียดเยื่อภูมิเมตภูมิเยื่อโอเคเขาชนะจังสมองจ้าอากุลหลักอมจังยมสมสู่สำนวนหลักอมเตียธาในขนมไปได้หลักอมทเวจีอนุสกมาภัยมวยนังตาหลักอมเตยบานเกจัดตังเอากรุบกรงเลยกรุบกรงเลยประมาณคมได้หลักอม ประมวยคุมประมวยคุมตาหลักอมอาจิมเรียบจูนบานเตธาคมนุเมียนชมัวไว้ให้เนี่ยนาเกคลาดได้กอดจีกามาผิบ้าได้ตัวตัวบรรทุกคมในมวยในมวยได้ในกราบการกรุบกรองระบบหลักอมหนึ่งสุดบาทไม่ครุ่นเองกรุบกรองไม่ดังดังกระเทียนกระเทียนคุ้มดังมวยคุ้มใบเนี้ยใบเนี้ยกี่จะตังจ้าจังหลักอมไอเรียบรอบชั่วโมงคมได้หลักอมบานกรุบกรองในเป็นนางบานเต้หลักอมผมมวยคมหนึ่งบาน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 กรุบกรองกรุบคุ้มไม่คุ้มก็รับบานทางออกชั่วโมงจ้าสมอมปรับคางองไซวนาการแต่ถ้าคุ้มนั่งชั่วโมงไอ้คลาอมคุ้มขยมโนปตาลคุ้มคุ้มมาไพ่มุ้ยคุ้มมูมุ้ยคุ้มมูมุ้ยคุ้มเรากระทาคุ้มตาลาวการคุ้มไม่เห็นกระทาคุ้มมูมุ้ยคุ้มนึกว่าขยมโนอาเป้เฮ้ยคมคมมูมวยขยมคมมูเป้คมมูเบ้มูบวดมูปลามูประมวยประมวยคุมปลาไอ้ดังชิมอ่ะชิมดังอ่ะแดดชิมอ่ะชิมอ่ะเนี่ยก็พวงคุมใบเนี่ยใบเนี่ยดังแดดมึงยังตาหลอกอมไอ้ปรับชิมอ่ะเนี่ยได้ตะตูเขาเตยคมในมวยในมวยนางบานเต้หลอกอมบาทบาทบาทขึ้นปรับนะปรับนูคุมมวยขย่มชื้นเปียใบเนี่ยคุมมวยจะคุมโมปีหรืออมจินกลูนกลิกใบเนี่ยจะคมโมบายยุ่งเล่นเทิงไปเนี่ยจะคมโมปรำจะโมบุญไปเนี่ยจะโมปรำเงินลิตรทานไปเนี่ยเจ้าโมประมวยโมประมวยนี่จ้าอินเจ้าโมประมวยโมประมวยจ้าโมประมวยนี่เจิ้งนโมตริยมเพลย์ชายพวกปีนี้เนี่ยเพลย์ชายจะนำแล้วประเทศไปนั่งเจิ้งเจิ้งจ้าหลอมประเทศหลอมนําไปนั้นเมคมนั้นเตียนไดซาเมโครเกหาชื่อเมคมหรือก็เกมีชื่อไอ้ផ្សេងหาពីนั้นទៀតหลอมเกหาไอ้เมคมนั้นหาเมคมจังตะมองให้หลอมสาดามពីนั้นมาវិញទៀតนะดามมาดังรอบนี้จําក្បាលមីក្រូនឹងមានភ្លើងពណ៌ក្រហមសុំនិយាយសុំចាប់ដើមនិយាយបើពុំដូច្នោះទេអត់អ្នកបកប្រែអត់ស្ដាប់បានទេអត់បានបកប្រែទេហើយអាចសម្រួលបន្ថែមទៀតហ្នឹងរវាងមន្ត្រីដែលអង្គុយចិត្តគាត់ហ្នឹងអាចសម្រួលជួយចុចគាត់បានទេដើម្បីឲ្យការដែលគាត់ប្រកាសថាមានភ្លើងក្រហមហើយនឹងអាចនិយាយឬក៏រំលឹកគាត់ដើម្បីកុំឲ្យគាត់និយាយចាប់ដល់ពេលក្បាលមីក្រូមានភ្លើងក្រហមសូមនិយាយណាហើយឥឡូវនេះគឺតំណពររបស់ខាងអ្នក
บอกปลายเพียสาสมอยตังสมนัวจะทำไมลังวิ่งได้ซาอาจบอกปลายบ้านตรำแต่โมใบบนอยังจับปีโมบูนโมคือมันตอนบานบอกปลายมันตอนที่ได้ซากดในยีมันบักกระบาลมิโครโฟนจ้าอกุลโลกประเทศจึงยังเชื่อมนึงจับดามสู่สำนวนลังเว้นแต่ตรงชิมวยนึงเนี่ยตัวคอเตอร์นักนองโมบใบจึงสมหลอมปรับชิมวยเนี่ยได้ตัวคอเตอร์นักนองคมโมบใบคมโมบใบนี่มวยยุ่งเป็นเลนเป็นเทิงใบเนี่ยจึงสมองปตอตอดอลโมบุ้นตาเนี่ยนาจะเนี่ยกรุบกรงจำเชื่อเลยโมบุ้นเจงปลิงทวินจ้าสมองปตอเตอโมพรัมโมพรัมเนินลิตมันเนี่ยจำใส่ใจมันเนี่ยสักก่อนเลยไปสลับจานจังสมองปตอดอลโมประมวยมูประมวยคือจะนำพินเนี่ยเจิงเฮนมันเนี้ยคือเพลย์กัดฉลับจ้าสมอกุลหลกอมจึงยมสมปตอเตอสมโนบันตอมาเตี้ยยมจังสู่หลกอมทาในขนมตัวเนตีหลกอมจีอานุสระมาภัยมวยตาเนี่ยดักองการเลินนั้นเก็บบ้านดำไรอมเฟอร์กางเงาไว้คลาทุกอย่างไอเมียนเมียนอบรมอบรมประจนทุเชจกาตีปีกมาจีนโจลประเทศยวนนั่งเกะโฆษณาขยมสมอจังตาอมอาจุมเรียบจูนองไซวนากาบานเตธาได้อมเมนตัวเนตีนขนมกาอบรมประชาชนออยคอมเฟอร์โปรแกรมกลุ่มออยโจขมังยูนไอ้นั้นถ้าตาอมจะต่ออบรมเกตามมัดโชบายมวยนะตามวิธีนะได้อมต่ออบรมเกนังหลกอมขยมเมียนเนี่ยกันเอกชานึงเนี่ยช่วยขยมเมียนโดยใช้เมียนชิเมียนกินเมียนเอกชาแกอ่านไม่ได้เขียนมาเจ้าชอบมีนชิมิ้นกัดเหตุกัดตราอันเอกชาจังเนปไดเมียนปะเชียปีเลอปีองกาเลอมาเกปะเชียทาอ๋อเนขนมสระปะเชียจนเตาเทือกการในเทือกการในจังยมจังจุดเรียบสู่ลูกอมทาตาลูกอมเตาปดอลปัวรมีนต่างอ๋อหนังบัญชีได้เกปะเชียปีเลอมานั้นตัดดอลปะเชียจนเนขนมสระได้อมกรุ๊กโกรนั้นดาวระเบียบนะตามวิธีนะได้ลูกอมการนุ่งขยมทูอนุชกการนุ่งทูอนุชกนุ่งปิบะนะปิบะเอดอลชนะมเจ็ดประมวยเกจะตั้งชมทูนะชกนุ่งอนุชกนุ่งเกประมวยได้ประมวยมนุเรือภูมิใบภูมินุ่งเหมือนกันเลยเมียนได้ทูแชร์แล้วให้จับบังคมบนมันเรือภูมินุ่งมุ่นหนึ่งเรื่องพมก็รอได้ฉันรอได้ทัวแชร์ก็เลยในเมียนล้วงรวยได้อันนึงก็ดอกพมไปจำง่ายไปแชร์ได้ไปเวียนนั่งตัวนู้นชิมว่าโอตหอพมกะพมตาน้องตัวเรื่องพมตัวนู้นชิมว่าพมอินพมอินนั่งเห็นไอ้ก็พมันได้พมอินนั่งเมียนได้แชร์ล้วงรวยการนั่งชิมว่าพมชิมว่าชิมันนะชิมจ้องกากตัวเององค์การทัวร์เอาชิมไปบ้ายังไม่ประจนมาทบทัวแชร์ไปจนมาจองบ้านเรือภูมิก็ใช่เฉยมาถึงประมาณร้อยชนะมาอ้อยเรือภูมิอ้อยนึกโทษชุมชุมไม้คุยมบีจองกอคนเองก็ตกกันมานึกโกนนึกปนนึกแม่นึกชุมอดบ้านจองกอคมโทษอย่างต้มโทษอย่างบ่โทษอย่างเกี่ยมต้องออกปีภูมินู่นมันเลยผมเอ็นคุยมนึกโทษคุมอนุชกอบรมกันอย่างบางโป้ยบ่ยังมันโทษเพราะนายยังเต่ายังใครงอบบ่ยังมันโตตาม
มีเกียรติบอกไปกับโจลยังอ่ะลิงเฮ้ยขยมตาคมทั่วกันตากี่ทั่วนั่นอ้อยอย่างทั่วตัวนบทั่วอ้างตัวปลาไล่นั่นไปเมียนตึกทั่วแช่ในเฮ้ยก็ไม่ได้ทวีชอนมนุษย์จันอันนั้นขยมอบรมประจุนนะชมออกคนลูกคลานฟิตเอลนี่ดอลปีสมรมนั่งสมระเฮ้ยองค์ยมได้ประกาศสมระมาภายในที่จะไปปีนี้ต่อเติร์ลดอมมองใบส่งมาเชิญโจวิ่งดำไปบรรทออกันจำนาคาสัมนาคา